울릉도 지방에 오늘 오전 태풍급의 강한 바람이 불고 폭우가 내리는 가운데 여객선 운항이 전면 중단됐고 토사 유출 등으로 차량이 파손되는 등 피해가 발생했습니다. 울릉도 지방에는 7일 현재 풍랑경보, 강풍주의보, 호우주의보가 내린 가운데 북동풍이 강하게 불고 5m가 넘는 파도가 일어 여객선 운항이 전면 중단됐습니다. 또한 어제부터 내린 비는 울릉읍 101.2, 서면 52북면 201.5mm의 강우량을 나타냈고 오늘 새벽 집중적으로 쏟아졌습니다. 이로 인해 공사 현장 등 곳곳에는 토사가 유출돼 울릉도 바다가 황금색으로 변했습니다. 울릉읍 저동리에서는 집중호우로 토사가 흘러내리면서 주차해놓은 차량을 덮쳐 파손되는 등의 피해를 당하기도 했습니다. 이에 따라 울릉군은 섬 일주도로의 월파와 낙석이 우려되므로 차량 운행의 자제를 당부하고 시설물 안전관리에 만전을 기하고 있습니다. 기상악화로 울릉도와 육지를 연결하는 크루즈 등 모든 여객선 운항이 모두 중단된 가운데 울릉크루즈는 오늘 밤 11시 50분에 포항을 출항할 예정입니다.